당신의 고민 라디오 제1편입니다. 제목, 토끼 토토와 포포의 똥. 저는요, 토끼를 키우고 있는데 이름이 토토 포포입니다. 토토와 포포의 집을 청소하는데 제가 토토가 심심해 보여서 젖지만 올렸는데 토토가 똥을 쌌어요. 똥도 무서워서 옷도 못 벗고 싶지 않았어요. 다행히 똥도 커지 않아서 다행입니다. 토토는 화장실에 안 싸고 밖으로다가 똥을 싸더라고요. 똥은 어떻게 알죠? 사연 잘 들었습니다. 똥은 저희 포코도 막 똥을 싸요. 저는 그런 경험을 많이 해가지고 많이 하며 있었겠습니다. 그럼 여기까지. 모두 안녕.